অদে, তোর আফা আইয়ের, এক্কানা ভালোভাবে হানা টানা হাবাইস, বুঝছস না? আর রাজি এইটারে সাথী হয়ে আইবি। কথাবার্তা ফাইনাল অইলে বিয়া দি ফেলাই। ঠিক আছে, আমারে আল্লাহ যদি নানার হলে দাঁড়া। আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আহা, আব্বা, আসসালামু আলাইকুম। এই, কুলি কিয়া লই আইছস? কুলি ঘরত কিল্লাই? কুলি নয় তো। হ্যাঁ। আমার বন্ধু, তুমি কুলি হই আবার অপমান গইজ্জো। তোর বন্ধু, এইল্লা বুড়া মানুষ তোর বন্ধু অইত পারে না? কি বলেন না, আমার 26-এ পারা দিছি। তাছাড়া, আহা, তাছাড়া আজিয়া তোর সাথী আইবি। এটা বন্ধু বান্ধব লই কিল্লাই আইবি? আঁই ইতে থাকিলে যেন তেন আঁড়িত পারি, ইতারে ছাড়া আঁই এক ঠ্যাংও চলিত ন পারি। ইতে অইলদে মানে আব যেন মনির ফরে ফরে চরে, আঁই অইলাম দে ইতার ফরে ফরে চলি। কি পাওয়ার, পাওয়ার, পাওয়ার। আমি রাতের কোনো রকমের ক্ষতি না হোক, আমি এর জন্য পাঁচটি থেকে শুরু করি, একদম হোটেল বন্ধ শুরু করি, রোড থেকে শুরু করি, সব চেক পোস্টের মতন রাখি আর কি। আঁই ঘুম যাই, ইতে আরিক্কা চাই থাহে। হনো যদি আঁরে মুসায় হঁরায়, এ ফরিমান কেয়ার গরে। এ মানুষরে আঁই ছাড়ি কেন গরি? আম্মা, মাইয়াফুয়া না, ইবা মরত ন না, অনর রুমত কেনে ঘুম যাইতে সঁই দিব? জুরমি দি, জুরমি দি, জুরমি। CC camera the, CC camera the. CC camera দি। আচ্ছা, থাক। এই, আঁর ওডে মেহমান আইস্যে যাতে ভালা অইয়ে। আচ্ছা, ইতে কথাবার্তা হর দে হন দেশি ভাষা? না, কাকা, uncle, I am from Noakhali, মানে আঁর বাড়ি নোয়াখালী আর কি। ও, নোয়াখালী, নোয়াখালী। নোয়াখালী অল তো আঁরার এডে স্পষ্ট চিটাগাঙর ডইল্যা কথাবার্তা হয়। একদম, একদম স্পষ্ট। নোয়াখালী অল ফিট। ইতারা যেডে যায় এডে এই ভাষায় হতা হইত পারে। জি, চৌচুই, ইয়া, আবার ফিট তে বুঝিলাম, তবে ইবার হতা নি আধা জাপানি, আধা আমেরিকান, আধা বাঙালি। শিক্ষিত পারসন তো। আচ্ছা, আচ্ছা, রাখ, শিক্ষিত অইলে ঠিক আছে, একটা হাম, অমা, তুই তারারে ঘর ল। অদি, তুই তাড়াতাড়ি রেডি অই যা গই। ইতারা জামাইরে মানুষ, তাড়াতাড়ি আইবে। এখন তোরে চাইয়ারে পছন্দ অইলে আজিয়াই তোরে আক্ত ফরাইয়ারে কবুল গরাই দি দিয়ুম। Relax, relax. Relax, relax. আচ্ছা, তাহলে চল, ইতাল্লা কিছু নাস্তার ব্যবস্থা কর। ও না, নাস্তা পানি হাবা না। কেক বানাই, তারপর তোমার লাইন রান্না করছি। তুমি কেক কাটা হে না? কেক? কেকও খাই, কোকও খাই। কোকও খাই, কেকও খাই। না, এরা লই যা। এনে আঁর মনে অর দে, ফুয়া ইবা রসিক আছে দে। আর আচ্ছা। আইয়ো, আইয়ো, ও ভাইয়া, কেক বানি। যা বাদি, যা, হানা দানা হাইয়ারে, এক্কানা ফেরে ধরলো। যা, আয়, আয়। আমি এটা কি সম্ভব? কি বলতে চাইছে, কি করতে চাইছে, আর কি হয়ে গেছে? কি হয়ে গেছে, কি হয়েছে, কি, কি? ইম্পসিবল। তোমার লগে আমার কথা ছিল কি? তোমার বলছিল তোমার আব্বার কাছে লই যায়, আমাদের বিয়ের কথা বলবা। এখন তোমার আব্বা দেখি আর ফাঁক হয়ে আইতাছে। এখন যদি বিয়ে হয়ে যায়, আজকে বিয়ের লগে তো ফাল দিও না। আল্লাহ, তুমি এইল্লা করতেছো? আমার আব্বা তোমারে এডে এইল্লা হইতে শুনিলে আমারও তো ঘরত্তু বাইর গরি দিবো লাইত্তা মারি। তা কি? দাঁড়ি মরে গেছি, বাইরে যাই। লই যাবো তোমাকে। আমি বিয়ে করি, মেসে থাকবো, হোস্টেলে থাকবো। তুমি কাইলে বউ ফলা, হ্যাঁ? তোমারে আমি কিছুতেই বুঝাই না পারতাম। শুনো, এই আমার আব্বারে আমি কোনো রকম করে লাড়ি দিম। লাড়ি দিও? আচ্ছা, ঠিক আছে, ঠিক আছে। যেভাবে ম্যানেজ করো না বেবি, আমার জন্য কিছু হয়েছে। তুমি একটা বার চিন্তা করেছ? আমার পেটে তোমার বাচ্চা। কি? না, না, মানে কথা কি বললাম আর কি, চিন্তা করেছ যদি একবার কোনো ওই যে লাস্ট আমরা যেটা মিন্টু ভাইয়ের হাউসে যাই, ওকে? তুমি তো আমার মান সম্মান বেগিন নিজে লই যাইবা গই। হ্যাঁ? তোমার লেখের মানুষ হনো মিক্কা যায়? হ্যাঁ, ও মা, নিজের বাড়িতে আসছে, এখন নিজেকে খাওয়া, তুমি চলে, বেবি, চলো, চলো, চলো। আসো তো, বেবি। ও, আসছো না? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কেন আছো? আসসালামু আলাইকুম। আচ্ছা, আচ্ছা, হ্যাঁ, তো অনরারে বারাই লই যাওনর লাই বুলি আছে। আঁর মাইয়া আইস্যে তো। আইস্যে না? অনর মাইয়া মানে লেহাপড়া শেষ অইতে আর কতদিন লাগবো? লেহাপড়া শেষ, অনে অনার্স গরে দে না। বাদি তুমি যদি সাপোর্ট দিও আঁর মাইয়ারে, আঁর মাইয়া অনার্সত্তুন মাস্টার্স পাস গরিয়েরে জজ ব্যারিস্টার অই যাইবো। না, দিয়ুম, দিয়ুম। আঁরা ইয়া তো শিক্ষিত বউ চাই তো। হ্যাঁ। তো আঁরা বউ ইবা ঘরত এলে আঁরা চাইয়ুম দে এক্কানা আরো ভালা শিক্ষা গরি। অয়, অয়, অয়। এক্কা দোয়া গরিবেন তো শুধু আঁর মাইয়ারে। অবশ্যই, অবশ্যই। আর তাহলে আঁরা মাইয়া। ফুয়া তো খুব সুন্দর। ও বাদি তুমি ফান কিয়া হও, ইয়াং ফুয়ারে ফান খানা। না, আঁর ফান ভালা লাগে, ফান হাইতে ভালা লাগে তো, এতল্লাই। অসুবিধা নাই, কিন্তু আম্মা কাকা তো, আম্মা আঁরে শিখাই দে। আঁর ফুয়া, আঁর ফুয়ার অন্তররান একবারে সাদা দপদপে। তাহলে চলো না, আর দেরি না। আচ্ছা, আর দেরি না করি, আইয়ো, আইয়ো। আইয়ো, আইয়ো, আবে আইয়ো, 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 আইয়ো। বইয়ো। ও আজ আমায়, বাজি, বইয়ো। বইয়ো, বইয়ো। গিয়া, অ রেশমি, তোরা আফারে লই আয়, লই আয়। ন হাইয়ুম, ন হাইয়ুম, ও বাদে আঁরা তো বড় কিছু খাওয়ানো লাগতো না, না। বইও না, না, নলা সলা না, তুই যাইবার না বাদে বুড়া মানুষ। না, না, বউত তো, বউত তো, তারা। মাইয়া তো সুন্দর আছে। আঁর এই দুয়া মাইয়া, হ্যাঁ? ও। আর ইবা অইলদে আঁর ছোড মাইয়া। আচ্ছা, আচ্ছা। আর তো এই দুয়া মাইয়া। আচ্ছা, মানে, শহরত ফাইবো হইলাম এবার? শহরত ইবা ইউনিভার্সিটিত পড়ে দে। ইউনিভার্সিটিত পড়ে দে। অনত্তু তো বলে কুয়াশা নাই। তো ওই, দের বেটারি বা হন? দের বেটারি? আমাকে বলছেন? হ্যাঁ, হ্যাঁ, আমাকে বলছেন? তোমাকে বলছি রে। আমি হচ্ছে পেরেন্ট, একই ভার্সিটিতে পড়ি আর কি। কি হদ্দে ফরান? ঘটনা অইয়ে দে। হ্যাঁ। বাজি, আজকের মাইয়ারে তো এনে ছাড়ি দিন ন ফারি। উগ্গা ফারাদার না, উগ্গা ফারাদার হিসাবে আঁর মাইয়ারে দিন। আব্বা, তার বন্ধু, বেস্ট ফ্রেন্ড। আচ্ছা, বুঝছি, আঁরা তো বন্ধু ন লার, আঁত্তু লাদ্দে মাইয়াউয়া ঠিক মতো। মাইয়াউয়া ঠিক মতো লাদ্দে, অনর মাইয়া লেহাফরা হদ্দুর গইজ্জে দে? আঁর মাইয়া অনার্সত পড়ে দে, অনার্স। জি। না, আঁই চাই যে আঁই এক্কা লেহাফরা হম বুঝি ন বুঝন। তে আঁর বউয়া যদি এক্কা লেহাফরা গরে, বাইচ্চা টাইচ্চা অইলে, উনরে এক্কা লেহাফরা গরে। মাশাআল্লাহ, আঁর মাইয়া হালি লেহাফরাই ন। নামাজ কালাম ফরনা হইতে শুরু গরি বেয়াগ্গিন ঘরর হাজ কাম, বেয়াগ্গিন গরে। না, এক্কান বিষয় অইল যে আঁত্তু জাইনতো চা মনে হদ্দে, আঁত্তু বেশিরভাগ কলেজর ভার্সিটির মাইয়াফুয়া অক্কল যুন আছে, উনর ফতি আঁত্তুন তেমন একটা রুচি নাই, হারন বিভিন্ন সময় নিউজত দেহা যা দে হারাফ হারাফ নিউজ বাইর অয়। You are right. এইও পড়ে, আমিও পড়ি, একই ক্লাসে, একই স্কুলে। কি হস? আচ্ছা, আচ্ছা, অমো বাজি, মাইন্ড ন গইল্লে আঁই অনর মাইয়ার লই দুইয়ান এক্কান প্রশ্ন গরি। হ্যাঁ, হ্যাঁ। যেহেতু ওর লই ও ক্লাসমেট বুলি হর, তইলে ওর হবর ও ভালাভাবে জানিবো। ও বাজি উনো, ও বাজি। ফুয়া বেক্কারা মধ্যস্থিক থাইবো। নইলে ইন্ডিয়ান কলেজত ফরে হদ্দে ন বুঝন। না। ই পুরুষ ফুয়া, ইন্ডিয়ান কলেজর মধ্যে পুরুষ ফুয়া ফরিতে না, এ তো মাইয়া বল বল। কারণ মাথা খারাপ তো, মাই। না, তারপরে যেহেতু ওর লই ভালো সম্পর্ক, বন্ধুত্ব সম্পর্ক বুলি। আচ্ছা, আদ্দা, ইয়া বিষয়গান অইল দে, মানে এই মাইয়াফুয়া ইবার চলাফেরা চরিত্র। মাশাআল্লাহ। এক কথা বলতে পারে। দেখো, রাস্তাঘাট চলে মাথা নেই সব। আচ্ছা, আচ্ছা। এ ভার্সিটিতে যায়, আমি লই আসি। আমি চেম্বার লই যাই, লই যাই, মিন্টু মিয়ার হাউসে লই যাই, লই যাই। মিন্টু মিয়ার তলা দিয়ে। ও বাজে কি হিসাব নাই আর কি। হ্যাঁ? যেটা সত্যি সেটা বলতে হবে। কারণ বেটা বিয়ে করতে আসে, নকশামি করতে আসে না। অ্যাবর্শন করছে দুইবার। ও নো! বাচ্চা বাপকে জিজ্ঞেস করে, কইতে পারি না। তবে মাইয়া বালা। নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। অমো, ও বাজি, তুঁই তো এনে টুপি মাথাত দি থাহো দে না। হ্যাঁ, তোঁয়ার ভিতরে তো বেগ্গিন গুপ জ্বালাই। তোঁয়ার এইল্লা চরিত্রহীন, উগ্গা এইল্লা উগ্গা নষ্ট মাইয়া, ই তো পতিতাত্তুন বারা হারাফ। ও বাজি, আজে বাজে হতা ন হইস। ও বা, এরে জামাই, এরে আঁর মাইয়া থাকি আইস্যে দে। হইলাম যে, ও এবার স্কুল ঢিলা। স্কুল ঢিলা ন, ই তো হতা হদ্দে, তোঁয়ার তো স্কুল ঢিলা গিয়ে দে। আঁই ফইল্লা ফইল্লা মনে মনে চিন্তা গইজ্জিলাম দে, মাইয়াফুয়া ইবা যেহেতু কলেজত ফরে, তইলে অবশ্যই, অবশ্যই ইবার ভিতরে হনো সমস্যা। আঁর মনে হয় ইবার তো হমত 130 বেড়া আছে। আর এক্কা হতা ফুনন, আমি শুধু এগুলোই গইজ্জি, আমি জীবনে আর কিছু ন গরি। আঁই আগে লতি সন্দেহ গইজ্জি, এই মাইয়াফুয়া ইবার চরিত্র হারাফ অইবো দে ইয়ান। আঁই আঁর মারে বুঝাই দে, আঁর মা ন বুঝে, হদ্দে সুনা মিয়া, সুনা মিয়া হদ্দে আগে লুইচ্চা আছিল দে, ইয়ে হদ্দে ভালা অই গিয়ে, এত্তে হই আঁরে আইন্নে দে। সুনা মিয়া লুইচ্চা আছিল দে, আঁই তো মনে হয় যে মাইয়া অন্তত ভালা অইবো, কারণ ভাবি তো ভালা আছিল, কিন্তু ছি, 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 ছি। তোঁয়ার মতো বড় বড়। এক্কান হতা হই, ছোড মুখে বড় হতা হয়, বুঝছো না? অনরা মাইন্ড ন গইজ্জো। অনরা হন্দা শিক্ষিত মাইয়া লাইবো, হন্দা না, তো শিক্ষিত অইতে গেলে কলেজত ভার্সিটিত বেগ্গুন ফরন ফরিবো। এত ন থাকিলে ন লাইবো, আঁর তো হনো শিক্ষিত ন লার, আঁই চাইলাম দে, উগ্গা চরিত্রবান মাইয়াফুয়া। তোঁয়ার এইল্লা মাইয়ার কুয়াল বারাই, আচ্ছা, চলো। এরপরে next time signboard লেখি দিও, দিতে অইলে চরিত্র হারাফ মানুষ। আচ্ছা, বাই। ও নো! এই! এই! আমি কখন তোমারে লইয়েরে লেট্রিনে ফেলাইতে গেছি? তুমি হতা আমাকে অ্যাবর্শন গইজ্জো দে। তুমি এইল্লা মিছা হতা কেল্লা আমার নামে হইয়ো দে? এই, তুমি আমি হতা অ্যাবর্শন গইজ্জি দে। অবশ্যই তুমি করছো। প্রমাণ করছি, হিসাব আছে নাকি? কেন, তুমি কিল্লা মিছা কথা বলো, হ্যাঁ? তোমাকে আমি যতবার চলে গেছি, যাই দেখি রাতের 12টা বাজে তুমি না। ও নো! কোনো খবর না। তারপর আমি তোমাকে মন দিয়ে ভালোবেসে ফেলেছি। এই, এই আফাহিম, আব্বা। তুই এই অমানষর ফুয়ারে, এই ছেছড়ার বাচ্চারে, এই লফরিয়ারে, তুই আঁর বাড়িত কিল্লাই আইন্নস দে? আনিয়েরে আঁর বাড়ির মধ্যে অইন জ্বালাই দিওনর লাই আইন্নস দে? আব্বা, বিশ্বাস গরন, বেশি ভালা বন্ধু আছিল। হ্যাঁ। হনোদিন আঁর নামে হনিকারে এইল্লা মিছা হতা ন হয়। আজিয়া কেল্লা বলতেছ? বালা দে, হসু বালা দে। আরে হবা তো। কিয়া? আপনারা কি মারিবেন নি কোনো? যেটা সত্য সেটা বলছি। আপনার বইনে যে কটা অ্যাবর্শন করছে, আমি দেখি আমার লগে কোনো মিল নাই। একটা নাক বোঁচা, একটা নাক খাড়া। ও আল্লাহ, বাচ্চা কাকা। আব্বা, ইতারে নয় তো আঁই খুন গরি ফেলাইয়ুম, আর নয় তো আঁর ফুয়ারে গাইট্টা ধরি লাইত্তা দি লাইত্তা দি বাইর গরি দম। হ্যাঁ, আপনারা আমারে মারবেন? হ্যাঁ, আজকে সত্যি কথা বলছি রে, মারবেন? এই, তোরে ন মাইজ্জুম দে ন। এই, তোরে আঁই, এরে, আঁর নাম সোনা মিয়া। আঁই এনে ফাড়ে ফাড়ে কই ফেলি। ফাড়ে ফাড়ে কই ফেলি। আব্বা, এইল্লা ন গইজ্জন। ইতারে তুই বাইর গরি দিলে ইতে হড়ে যাইবো, ইতে এডে কিছু ন চিনে পথ। ইতে জান না। এই, আল্লাহর হুয়া, তোরে আঁই ফাট ফাট কই ফেলি। এই সর, এই সর। কি, আপনি আমাকে মারবেন? এই, তোরে মারবো। এই, baby, please save me. এই, রাখ, কি সেভ মি? আব্বা। এই, কি হল? এডে হড়ে থাকিবো, এডে হনো পথঘাট কিছু ন চিনে বেচারা। হয়তো ভুল গরি কি, আঁই ফুছার গরি কিয়ল্লা এইল্লা হতা হইয়ে। না, তোর তো ফুছার গরা হইতো ন। আঁই ইতারে আঁর ঘরত্তু বাইর গরি। এই, এই, আব্বা। এই, এই, এই। ওরে, ওরে, রেশমি, আব্বারে বুঝা। হালার ফুয়া হালা দেহো নি? আমার ফুয়া, সোনাইয়ে, ইতারে আঁই হত বালা মনে গইত্তাম। ইতে লোফার আছিল, ঠিক আছে, লুচ্চা আছিল। ইতে বালা অই গিয়ে মনে গইজ্জি, ইতার মাইয়া বালা। ভাইয়া, প্লিজ, প্লিজ। চিন্তা গরি চান। হ্যাঁ। ইন্দোর বাচ্চা সত্যি কথা বলছি বলে আমাকে ঘর থেকে বার করে দিছি ভাইয়া। দেহো না হত হারামজাদা ভাই। ও ভাই, তুই আঁরে সইত্য হতা হইয়েরে বেশি উপকার গইজ্জস। এই মাইয়াফুয়ারে যদি আঁই লই যাইতাম ঘরর মাঝে, আঁই বিয়াতা মাইয়াফুয়া বিয়া গইত্তে ফারিতো। আর নিয়ে রাখিবি, তুই দুই তিনবার সিজার অইয়ে বলে হরাম। ভাইয়া, প্লিজ, এখন এই অত্র অঞ্চলে যাওয়া হচ্ছে, আমি কিচ্ছু চিনি না, কোথায় যাই ভাইয়া? প্লিজ আমাকে সেভ মি। ও ভাই, হনো চিন্তা ন গরিস তুই। তুই যখন আঁর উপকার গইজ্জস, অবশ্যই। আঁই উপকার গরে দে মানুষ উনরে আজীবন মোর মনে রাখি, আঁই তারার হাছে কৃতজ্ঞতা অই যাই গই। তুই হনো সমস্যা নাই, আঁর ঘর মেলা খোলা আছে, আর যাইতে আইতে পারিবি। ওরা তুই ফলে গেছ না, হ্যাঁ? আঁর ঘরত তো উগ্গা বিয়াতা মাইয়াফুয়া আছে, আঁই কেনে ইতারে লই যাইতাম ঘরর ভিতরে? আরে, আমার বিপদত ফরে দে মানুষ উনরে উফাই দিয়ন ফরে। বিপদত্তু যদি বাঁচাই ন লই, আর দিন আঁই যদি বিপদত ফরি, আঁরে কিয়া বাঁচাই ন লইবো? ইতে দেশ বাড়ি হড়ে তুই চিনস না? আরে, চিনা ন ফরিবো, ইতার চেহারা দেহা যার দে, ইতারে খুব শান্ত শিষ্ট মানুষ অন্নান, সরল সহজ মানুষ অন্নান লাগে। ন দেহর ইতে হতা হইবো সব, নাকত্তু বেশি বাতাস বাইরে। জি, আম্মা, আমি প্লিজ আমাকে লই যান, সেভ মি। আচ্ছা, ঠিক আছে, অ ফুত, তুই যা। মা ডাকে দে ন তখন। হ্যাঁ, বুঝি, বুঝি। আচ্ছা, আচ্ছা, অ ফুত, তুই যা, বালা মনে গরস, তাইলে চল, হ্যাঁ? অ ভাই, চল, তুই ভাত থাইস না? না, কিচ্ছু খাইতাম পারি না। দেহো নি, কেন মেহমান মানুষর রুয়া বানো। ইতে সোনাই এর নাম হারামি। আর নাই। ইতার নাম বদমাইশ। হ্যাঁ? এই তামাম দুনিয়ার মাঝে আর কিছু নাই। নাই, নাই, নাই। কেন বালা ফুয়া? কেন সুন্দর? মাসুম, মাসুম চেহারা। চুড়ি টুড়ি সালা ফুয়া মাসে আদার হার পান। চলো ভাই, চল। চল, চল। চলো, বেবি। এই চল। চলো, চলো। আইয়ো। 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 শেষ গরি দিয়া জীবনটা। ও আল্লাহ! আঁর বাপরে তুই গজব গরো, ও আল্লাহ, আঁর বাপরে মারি। হনো কেউ মরি গিয়ে না, হনা? শেষ গরি দিন না, না রে। জিন্দা লাশ বানাই ফেলাইন দে। কিয়া? তোরে কিল্লা জিন্দা লাশ বানাইতাম? তোরে কিল্লা শেষ গইত্তাম? আঁই এরে মাতির দে আসির দে। আঁই আর মাঝে নাই। কিয়া? কিয়া কি? আঁর ভালোবাসার, আঁর বন্ধু বেশি ভালা মানুষ আছিল। ইতে বেশি ভালা মানুষ আছিল। ইতে আজি আঁরে শেষ গরি দিলতে না, না। ইতে আজি তোর বিয়ান ভাঙাই দিলো না যাই রে। আর হনো মিক্কা আর মুখ দেখাইতে দিম না। তোরে আঁই আর হনো জাগা বিয়া দিতে দিম না। শুধু সামান্য এক্কান, এত্তিরিশের এক্কান বিয়া ভাঙ্গি দিয়ে নলে ইতারে ঘরত্তু বাইর গরি দিয়েন দে। ইতে আরে হনো কিছু ন চিনে, হনো কিছু ন চিনে, সহজ সরল ফুয়া। হনিকে তো এক গ্লাস ফানি তো খুঁজি হাইন ন জানে। হাম্মা গজ্জিন তো এনে এনে। তো হাইন ন জানে। ইতারে ছাড়া তো আর এক ফাও ন চলে, ডাহা গেলে। ডাহা হনোদিন ইতারে হাইল্লা ন ছাড়ে। ইক্কে যাই ইক্কে তার পিছে, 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 পিছে। বাথরুমর দরজাত গেলে, বাথরুমত গেলে, আঁই বাথরুমত ঢুকি গেলে, ইতে দরজার মধ্যে থিয়াই থাকে। ইতে রইল যার এত পড়ালেখা, এত সুনামি নয় তো। আঁই তো পড়ালেখা আর গরি না। এই, আফাইন, তোর লেহাপড়া আর গরা ফইত্তো ন। আঁই বুঝিত্তাম কি? তোর লেহাপড়া আর গরা ফইত্তো ন। তোর তো আর ডাহা যঅন ফইত্তো ন। আজিয়াত্তুন তোর বিয়াগ্গিন বন্ধ। কিয়া? কিয়া মানে? এই নষ্টামি ইন গরনর লাই, নষ্টামি ইন গরিয়ারে, আঁই সোনা মিয়ার মান সম্মান ইজ্জত বেগ্গিন ভূলুণ্ঠিত গরনর লাই। না, ই হনো নষ্টামি ন গরি আঁই। তে এনে হইয়ে দে তুই কেল্লা জানি ফোয়া ইবার পছন্দ নয়। আর আইন্যে দে ফোয়া নে, বেড়া ছলর নান বেড়া গই, শুধু শুধু ফান হাই হাই, ফান হাই হাই থাকে। হত সুন্দইজ্জা ফোয়া। কি হাঁসি অলত্তে ডইল্যা গার রং। কি অলত্তে না? হাঁসি অলত্তে ডইল্যা। গাল্লান দেইক্কো না, বোয়াল মাছ আগো যেফান গাল এক্কা সব সময়। খালি ফান খাই দে, ফান খানা বন্ধ গরাই দিবি দে। কিয়া, আঁই কে বন্ধ গইত্তাম? এই তে ফুঁ দিলে উড়ি যাইবো দে বেড়া। ইতারে আঁই এনে আদর গরি, এনগরি ধাক্কা উগ্গা মাইল্লে মাত্র ইতে 3 হাত দূরে যাইবো। ইতে কি বেড়া? আচ্ছা, ঠিক আছে, ইবা ফছন্দ ন অইলে আঁই তোল্লাই ভালা আর উগ্গা ফোয়া লই আইয়ুম। ইয়া তো বন্যায় দিন গরি গিয়ে। এই ইতারার হাতে বন্যায় অইল, ওই তো তোর বন্ধু আইন্যে দে ইতেও বন্যায় গরি। আব্বা, আঁর বন্ধু ইবারে আনি দঅন না আব্বা। কিল্লাই ইতারে আনতাম, হঅ না কিল্লাই? ইতারে কি তুই বিয়া গরিবি না? না, না। তইলে না গইল্লে অয়, তুই ইতারে কিল্লাই লাভ দে? ইতারে একবারে দুঁরাই দি, ইতারে আঁর এলাহাত আইতো ন। এই, ন গরিস। ঘরত যা গই। ইতার হতা ফরে যা গই। ইতারে আর আঁর এডে আইতো ন। ইতারে আঁর চারিদিকে শেষ গরি দিয়ে। ঘরত দে বেডি। তুই আঁর মান সম্মান ইজ্জত যাইয়েরে আজি আঁর শেষ। আঁরা যাই সোনা মিয়ার মাইয়ারে চাই। এই, থিয়ো, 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 থিয়ো। ও নো! তোরা হডে যদ্দে? আঁরা ও সোনা মিয়ার মাইয়া চাইতাম যাইদ্দে। সোনা মিয়ার মাইয়া চাইতে যদ্দে হাল্লা? আঁর ফোয়াল্লাই বিয়া গরাইবাল্লাই। ছি, ছি, আবাজি। তুই ইন কি গরদ্দে? এন সুন্দর উগ্গা কালার ডামর না ফোয়া, ইতার উঠতি বয়স। এ বয়সত তুই ফোয়া নষ্ট গরি ফেলদ্দে। তো কি দে? আরে কি অইয়ে দে বলে, সোনা মিয়ার মাইয়া ফোয়া ইবা জানো না, তুই ইবা কলেজত ফইত্তো দে ইয়ান জানো না? ইয়ান তো জানি, কলেজত ফইত্তো দে, ঢাকা কলেজ। কলেজ ইয়ানর নাম অইলদে কলেজ, হতা ফুইন্নো। মাইয়া ফোয়া ইবার চরিত্র এত হারাপ, এত বাজে চরিত্রর মাইয়া ফোয়া। ইবা যদি তোঁয়ার ঘরত লই যো, তোঁয়ার ঘরত যদি হনো যুবতী মাইয়া ফোয়া থাইলে, তোঁয়ার তো নষ্ট অইবো তো অইবো, মাইয়া ফোয়া তো নষ্ট অই যাইবো। ওরা কি হনরিম্মা ফালতু হতা হদ্দে? সোনা মিয়া উগ্গা হত ভালা মানুষ, নাম ডাক গরা মানুষ। ইতার মাইয়া, ইতে যেহন ভালা, ইতার মাইয়া ভালা অইবো। আবাজি, আঁই তোঁয়ারে বুঝাই ন ফারির দে, বাপ ভালা অইলে ঝি ভালা অইবো, এর হনো হতা নাই দে। মাইয়া ফোয়া ইবা যেহেতু মনে গরো ঢাকা শহরত ফাআর, মনে গরো মাইয়া ফোয়া ইবা হারাপ অই গিয়ে ক্লিয়ার। হতা বুইজ্জো না? আল্লার ওয়াস্তে তোঁয়ারা মাইয়া ফোয়ারে বিয়া গরাই, ফোয়ার জীবন বরবাদ ন গইজ্জো। এহন কি তুই এডে কি বনি দিতে আইচ্ছস না? আঁরা মাইয়া বিয়া গরাইবাল্লাই আঁরা ফছন্দ অইয়ে, আঁরা যাইয়েনে এহন চাইয়েনে আঁরা বিয়া শাদির ডেট দিয়ে আইচ্ছুম। তুই এরইম্মা হত জন মাইনষে বনি দে। বউত মাইনষে দেক্কি এরইম্মা ভালা মাইনষর মাইয়াল্লাই বুলি বউত বনি দে, ইয়ান আঁই জানি। ফোয়ার বিয়া ন গরাইবাল্লাই এরইম্মা বনি দে, বউত উন্নি। যা, যা গই তুই কিন্তু সত্য। আবাজি, আঁর হতা ন ফুনো দে না, পরে ফসকাইবা। চলো, চলো, চলো। আরে। কেমন আছো? কি ব্যাপার? না, মানে, ভালো। তুমি অনেক সুন্দর করে সাজুগুজু করতেছো আর কি। বুঝলাম যে, আচ্ছা, তুমি কোন স্কুলে পড়ো? কোন ক্লাসে পড়ো? হ্যাঁ, ক্লাস 9 পড়ি দে রে। ভালো, ভালো। আচ্ছা, অসুবিধা নেই, পড়তে থাকো, আমি তোমাকে কলেজে ভর্তি করাই দিই। কিল্লা? তুই কিল্লা কলেজ ভর্তি গরাইবো দে? মানে, এই ব্যাপারটা কি জানো নি? তুমি যদি কলেজে পড়াশোনা করো, আমি তোমাকে সব খরচা দিই। মনে করো তুমি এখানে পড়াশোনা করবা, আমরা দুজনে একটা ঘর নিব, তারপরে আমরা বিয়ে শাদী করব, আমরা একটা বাচ্চা হইব, বাচ্চা কাচ্চা হইলে আমরা সুন্দর করে সুখী সংসারে মানে সংসার করতে পারবো আর কি। এগিন ন হইয়ো, ফালতু হতা এগিন। আঁর ভাই যদি উনে আঁর ডিগু ডেক্কানো রাখতো না। না, সেটা হচ্ছে না, কারণ কি তোমার ভাইয়া মানে মনে থেকে সফট একটা ম্যান। যদি শুনে সুন্দর করে রিসিভ করে। উনে তোঁয়ার আস্ত এক্কানো রাখতো না, ইয়ত দেখতে না, আঁর বড় ভাই উনিলে। বেবি, হেই, তুই আঁত্তু তাহলে গাছ ছাড়া। প্লিজ বেবি, আমি তোমাকে সুখে রাখবো, শান্তিতে রাখবো। একবার, তুমি ভালো পড়াশোনা করো, মনোযোগ দিয়ে পড়াশোনা করবা। লেহাফরা মন দি গরি চলি। তারা স্কুলত দি ফাটাইলে তুই আইজ অন্য মিটিং কি দোষ কই? হ্যাঁ। কে, না, কথা বলতেছে, বাচ্চা মানুষ তো। কথা বলতেছ তো, ঠিক আছে, কিন্তু ওরে যে তুই গিয়া তোর কি হলি কলেজর বান্ধবী, হ্যাঁ, হ্যাঁ। ইবারে এজনে বিয়া গরি ফেলা। কি? আবার ইন্দুরের বাচ্চা, আরে তোর ও ফা কাটি ফেলমু। ও বিয়ে যেখানে করবো, সংসার ভাঙি ফেলমু ভাইয়া। আঁই তারে হইলাম, তারে হই যে আমি যে মাইয়া ইবা দুশ্চরিত্র মাইয়া। ইবা বেশি ফুয়া বিয়া গিয়ে দে মাইয়া ফুয়া। হ্যাঁ। ইবারে বিয়া গরি আরে শান্তি ন পাবি। ই মানি ফোরে তলা মাঝে ফানাইবো। ঠিক আছে। তাহলে এখানে দাঁড়া রয়েছে কি রে ভাইয়া? এত সংসারে 11 বাঞ্জন। ঠিক রে, আর সংসার করতে দিতাম না। চলেন ভাইয়া, আমাকে লই চলেন। ঠিক আছে। চলেন। শোনো, আমি ওখান থেকে সংসার ভাঙি, তারপর তোমাকে বিয়া করে লই যাবো। আচ্ছা, ফালতু। যার গো না, হঠাৎ ধরে আঁর দাদা ইবারে। তইলে শোনা দাদা, তইলে হতাবার্তা বেক ফাইনাল, এহন হাজি ডাকি আনি বিয়া গান গরাই দিম। এহনই বিয়া গরাই দিয়ুম। কারণ আঁই চাই যে আঁর মাইয়ারে আঁই যত তাড়াতাড়ি প্রাপ্তবয়স্ক গরি পারি, তত আঁর মাথার টেনশন না থাকে। ইয়ান তো ভালা। ইম্পসিবল। আপনার মাইয়া আপনে বিয়া দিতে পারবেন না। আমরা না জানি না শুনি কিল্লাই একটা মাইয়ারে বিয়া করে? অতা, হাক্কু, হাক্কু, তোমারে হইলাম জানো, ইবা উগ্গো লম্পট মাইয়াফুয়া, বদমাইশ মাইয়াফুয়া, ইবা তোমার ফুয়ারে বিয়া গরাইলে তোমার ফুয়ার জীবন না নষ্ট অই যাইবো। ও নো! আর নাই, আবার তুমি বিশ্বাস ন গরো দে, ইতারে লই আইছি, ইতা তুমি বুঝার লও না। ইয়েস! এই, ও বাবাজি, তুই এই বাটপার, এই টাউট বাটপার ইবারে আবার হত্তুন না, না, বাটপার নয়, আঁই ইতারে বিবেচনা গরি চাই দে, রক্ত পরীক্ষা গরি চাই দে, ইতার না ভালা মানুষ। আঁরার এডে মাঝে নাই। Excuse me dad, মানে আমার হবু শ্বশুর, আমি একটা কথা বলি প্লিজ, আমার সাথে সম্পর্ক আছে। এক প্রকার বলা যায় যে তার সাথে আমার বিয়ে হয়ে গেছে। হতা বুইজ্জো না, এই মাইয়াফুয়া ইবা ইতার লই 1 বছর সংসার গইজ্জে, 1 বছরর মধ্যে তিন্না ফুয়ার মা অই গিয়ে ইবা। এতল্লা বুলি। এই! কি 1 বছরত তিন্না ফুয়া দে? ইবা কি রোবট না? ইবা তো 1 বছরত তিন্না ফুয়া দে, এই বাটপারর হাল্লাত পড়িয়ারে তুমিও বাটপারে যাও তো করে। এ সোনাই বদা, আঁই এটা ন বুঝি, আঁই কি বলি দে? এই ইবা কি ভুয়া হতা? ভুয়া। আমি চাই না আমার পোলাটা এই মাইয়ারে বিয়া করে জীবনটা নষ্ট হয়ে যাক। Please, for god sake. আব্বাজি, বাবা, জীবনটা নষ্ট ন গইজ্জো আল্লাহর ওয়াস্তে। মাইয়াফুয়া ইবারে দেইলে বুঝা ন যাইবো, হত হত আর ও সোনাই বদা, দেখো না, আঁর মাইনষে হইয়ে দে আঁই বিশ্বাস ন গরি। তারপর আঁই তারারে, আরে এই মানুষ আঁরে হইয়ে দে, তোর মাইয়া হারাপ, তোর মাইয়া বিয়া শাদি গইজ্জে। এতান হনো উনর ফরও আঁই তোর হাত বিয়া লাচ্ছি দেখিলে কোন ভালা মানুষ দে না। ও আজাদ ভাই, ঘটনা অইছে, আরে এই মাইয়াফুয়া, এই কফলর ফাল্লাত তো ইতারে ফারাদার রাখিলাম। এই ফারাদারে সর্বনাশ গরি দে। ফারাদারে আম করি দিয়ে দে, আবার তুই বুঝিস, ও ফারাদার লই মাইয়াফুয়া সংসার গরি গিয়ে রে, ফারাদার গুলো নষ্ট অই গিয়ে দে মাইয়াফুয়া ইবা। তইলে আঁরা এতান ন বুঝি, যা হতা তুই বেক শেষ, আঁই এহন এই আঁর ফুয়ারে আঁরে বিয়া গরাই দে না। আঁই এহন দে। চল, চল। এই! কিয়া? কেন, কেন তুমি আমারে এইল্লা করতেছো? এই হালার গোয়ালা, এই হালার ফুত, তোরে আঁই রানে রানে ফিরি বেড়াই। ও মাইনষর ফুয়া, তুই আঁর সংসারগান, আঁর মাইয়ার সংসারগান কিল্লাই ভাঙি তছনছ গরি দিয়স দে? Because father, I love you. তুই আঁরে ভালোবাসস দে? আমার মাইয়াকে। ও বারে বা, এই যে ভালোবাসে হদ্দে আঁরে, হদ্দে আবার তোরে। কে করতে বা? হদ্দে হরাইয়া। ফাদার, আব্বা, আমি একটা খোলাসা করি বলি। আমার মাইয়া যতদিন ধরে ঢাকাতে আছে কলেজে, আমি সেফলি রাখছি। এখন পর্যন্ত তার সাথে আমার কোনো সম্পর্ক হয় না। তবে আমরা দুজনকে দুজন নিয়ে ভালোবাসি। আমরা আপনার মাইয়াকে প্রস্তাব দেওয়ার জন্য, মানে বিয়ে করবো বলে আপনার বাড়িতে আইছিলাম, কিন্তু আসি শুনি আরেক কাহিনী। পরের থেকে ডিসিশন নিয়ে ফেলছি, যত উল্টাপাল্টা কথা বলি, এতে সংসার ভাঙিয়ে দিব। ভাইয়া, প্লিজ। তার মানে তুই হালার ফালা মিছা হতা কইস দে। ভাইয়া, মিছা হতা কই আঁর সংসার ভাঙ্গি দিতে তারে মারন দরকার। হালার ফালার নাকি নাক বাড়াই কুটা মারি রে নাকি নাক টাক বদলা। আচ্ছা, বাদ দে, এখন বাবা, মারার কেস টেস ন গইজ্জো না। কিন্তু আব্বা, আঁই অনর সুড়া মাইয়া, অনর বিয়াদবি ন ধইজ্জাম। যেহেতু আঁর ভাইয়ে যেহেতু আঁর আফারে ভালোবাসে, এক কুমারে লেখাপড়া গইজ্জে। হারন ভালোবাসা তো আঁধার আতুরা এগুন ন চিনে, তারা দুনোজনে তো ভালোবাসে, আফারও কষ্ট গরি ভাইয়ারে বিয়া দি ফেলন। তে আঁই তো আঁর মাইয়ারে জিজ্ঞাসা যে তুই তারে ভালোবাসস না, তে হদ্দে না। না, আঁই এই ইতারে জীবনত বিয়া গইত্তো ন দিয়ুম। আঁই বিয়া গইত্তো ন, মাইয়াফুয়া ইবারে আঁর তো আগে পছন্দ অইয়ে। এই তুই কেনগরি বিয়া গরাই দিয়ে না, সেই ভাইয়া, ভালোবাসা তো পবিত্র জিনিস, এটা স্বর্গ থেকে আসে। এখন এই জিনিস আপনার একতরফা হয় না, ভালো আমি বাসি, ও আমাকে বাসে। এই, আঁর মা হদ্দে আছিল যে মাইয়াফুয়া ইবারে পছন্দ গরি লই যাইবার লাই। তুই উল্টা পুল্টা হতা কইস। ভাইয়া, প্লিজ। ও বাজি, ও বাজি। আরেকটা তো আছে। একটা কথা। বাজি, বাজি, বাজি। এই, তোমার নাম কি, ও বাজি? আমার মোহাম্মদ শামীম হোসেন, পিতা মরহুম সুলতান হোসেন। আচ্ছা, আচ্ছা, শামীম, শামীম, শামীম রে, ও বাজি, একটা কথা কই। তুই যেহেতু আসলে আঁর মাইয়ারে ভালোবাসস বুলি হস, এই চিক্কির হাম গরিতে যে, এতিন বিয়া লাগাই দিতে যে, তইলে তুই ফারিবি আঁর মাইয়ারে। আঁই তোরা, আঁর মাইয়ারে তোরা তো তুলি দিয়ুম, তবে ইয়ার মধ্যে বাজি, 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 তোমার আঁই, আঁর তো দুয়া মাইয়া। আঁর তো জাগা, জমিন, সম্পত্তি, হনো কিছুর অভাব নাই। আঁর তো মাইয়া দুয়া। আর তুই যেহেতু আইস্যো আঁর বাড়ির মধ্যে আঁর আরামে সম্বন্ধ গইত্তে, তা আঁর ছোড মাইয়া। আঁর তোরা রূপে গুণে, আঁর ইবার তো ইবা বউত বেশি সরস, নয় না? না, ইবা তো সুন্দর আছে, আঁই ইবা বিয়া ন দিবান বুলি খাতি আরো। আঁই ইবা তোমার, তুমি রাজি আছো নি বাপ? রাজি মানে? আঁর তো মনে হদ্দে আরে বহর গরি হর পাইতাম। কি?